พี่น้อง ลูกชายเทพบุตรเสียงฮิต สาธิต ทองจันทร์ เต้ย รังสิมันต์ ไซทองศรี เต้ย รังสิมันต์ ไซทองศรี มาประจำวงอีพ่อวีรพงษ์ วงศ์ศิลป์ มาแบบด่วน มาแบบด่วน ลูกชายพระเอกคนกาฬสินธุ์ ไผฮู้จักครับ ข้อยฮู้จัก ข้อยฮู้จัก อีพ่อข้อยฮู้จัก ลูกชายสาธิต ทองจันทร์ บ่ฮู้จักจั่งใดเนาะ เต้ย รังสิมันต์ เต้ย รังสิมันต์ พี่น้องเอ๋ย ลาวก็เลยมาแชร์โพสต์ ลาวเลยเขียนว่า ขอบคุณพ่อวีรพงษ์ วงศ์ศิลป์ พี่มาก วงศ์ศิลป์นะครับ ว่าซั่น มาแบบด่วนๆ มาสมัครขึ้นวงพ่อวี พ่อวีกันบ่แม่นว่าสิให้ตำแหน่งน้อยๆ เด้ แจกกลอนลำ แสดงว่าได้เป็นตัวลำพร้อม ลำทำนองกาฬสินธุ์ กาเต้นก้อน พี่น้องเอ๋ย มาถ่าเบิ่งบทบาทเต้ย รังสิมันต์ ลูกชายอีพ่อสาธิต ลาวสิมาลำเป็นบทอีหยัง สิเป็นโตอีหยังในวงศิลปินผู้ไทยฤดูกาลหน้า 69-70 นี่พี่น้องเอ๋ย เต้ย รังสิมันต์คือใคร หลายคนก็สงสัย เป็นลูกชายของคุณพ่อสาธิต ทองจันทร์ พี่น้องเอ๋ย ช่วงก่อนหน้านี้ไปประจำวงอยู่กับวงแพรวพราวแสงทอง หลังจากแพรวพราวแสงทองยุบวง ศิลปินหลายคนก็แตกไปทางนั้น แตกไปทางนี้เนาะ ก็ทำมาหากินธรรมดาอาชีพ พี่น้องเอ๋ย ลาวมาอยู่กับศิลปินผู้ไทย ลาวก็บอกหัวหน้าอย่างดีเด้ เต้ย รังสิมันต์ ฮู้จักความคักอีพ่อข้อยนั่นน่ะ ลาวก็เขียนว่า บอสแพรวครับ ฤดูกาลนี้ผมร่วมเดินทางกับศิลปินผู้ไทยนะครับ ผมขอพรจากบอส อวยพรให้ผมเนี่ยครับ ว่าซั่น หัวหน้าแพรวก็เลยเขียนว่า ดีใจด้วยนะครับ ดีใจแล้วจะได้หาประสบการณ์ใหม่ๆ ขอให้เต้ยตั้งใจนะครับ ตั้งใจทำงาน ซื่อสัตย์ต่อตัวเองและหน้าที่ สร้างผลงานให้เอฟซีได้ชื่นชม ขอให้หนูเจริญรุ่งเรืองนะครับ ว่าซั่น ลูกน้องเขาเจ้าก็ฮักศรัทธาหัวหน้าเด้ ขอพรจากหัวหน้า แม่นว่าผู้ใดสิไปด่ามา ผู้ใดสิไปด่าหัวหน้าจั่งใด ก็อยู่ในจิตในใจเสมอ พี่น้องเอ๋ย บ่มีผู้ใดฮู้จักเฮียนเขาเจ้าส่ำไทเฮียนเขาเจ้าดอก ลูกน้องก็ยังฮักยังหอมบอสแพรวอยู่ บอสแพรวก็อวยพรให้ลูกน้อง พี่น้องเอ๋ย ไปแบบด่วนๆ ไปสมัครกับอีพ่อวีรพงษ์ วงศ์ศิลป์ เป็นคนกาฬสินธุ์นำกัน ลูกชายอีพ่อสาธิต สาธิตก็เป็นคนเมืองดินดำน้ำซุ่มเนาะ อีพ่อวีรพงษ์กับศิลปินผู้ไทยกับคำม่วงกาฬสินธุ์คือกัน ลูกชายก็ไปอยู่นำกัน อันละ ฮุ่งเฮียงเลียงเหลี่ยมมีสองเต้ย บ่ได้เด้อ บัดนี้เด้อ พระเอกเต้ย อภิสิทธิ์ คนปากใต้ปากต่ำหนึ่ง แล้วก็เต้ย รังสิมันต์ ลูกชายสาธิต ให้ฮุ่งเฮียงเลียงเหลี่ยม ให้เจริญ ให้ปังๆ เด้อ โอ้ อันลูกสาวลูกชายบอสแพรวนี่ก็ไปแยกไปหลายวงเนาะ ข้อยเห็นบุ๋ม วทัญญูนี่ไปอยู่กับหัวหน้าบอย ศิริชัย บุ๋ม วทัญญูเนี่ย พี่น้องเอ๋ย แล้วก็ไม้ วรัญญา ก็ไปอยู่กับใจเกินร้อย บอย ศิริชัยคือกัน ธรรมดาเนาะ หาอยู่หากิน วงหัวหน้าเฮายุบ เฮาก็ออกไปแยกย้ายทำมาหากิน ก็ต่างคนต่างเจริญนั่นละ หากิน หาอยู่หากิน อย่าไปหาแซะหาด่ากัน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ